이렇게 오게 돼서 너무너무 저희도 기쁘고 설레는데요. 인사 먼저 드릴게요. 안녕하세요, 시크릿의 리더 은성입니다. 네, 안녕하세요. 시크릿 진거입니다. 반갑습니다. 네, 안녕하세요. 시크릿의 뉴 막내 예빈입니다. 저희 첫 곡 마돈나 잘 들으셨나요? 저희도 이렇게 살짝 대기하면서 이 무대를 봤는데 여러분이 너무 부러운 거예요. 너무 재밌을 것 같아가지고. 잘 즐기고 계신가요? 자, 그러면은 이제 다음 곡을 들려드릴 텐데 저희가 얼마 전에 아이스크림이라는 신곡이 나왔습니다. 와, 알고 계시는구나. 그래서 다 같이 따라 부르시면 좋을 것 같아서 따라 부르는 포인트를 한번 알려드려 볼게요. 네, 저희가 후렴구에서 어떻게 부르죠? 여러분들이 따라해 주실 구간이 두루와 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 그리고 부드러 부드러 부드러. 네요. 그럼 연습해 볼까요? 아이스크림, 나의 아이스크림. 하나, 넷. 들어와 들어와. 근데 들어와 세 번을 외쳐주시면 돼요. 다 알고 있네. 신기하다. 그럼 부드러도 연습해 볼까요? 아이스크림, like 아이스크림. 셋, 넷, 부드러, 부드러, 부드러. 너무 좋습니다. 자, 이렇게 다 같이 따라 부르면서 즐겨주시면 좋을 것 같아요. 아이스크림 들려드릴게요. Let's go. 역시 안동. 열기가 뜨겁네요. 진짜 뜨겁네요. 너무 스마트하시고 바로바로 따라해주시고 너무 좋습니다. 자, 그럼 이어서 다음 곡은 무슨 노래 듣고 싶어요? 달빛. 듣고 싶으세요? 달빛 매직. 또 사랑꾼 부부가 많다. 별빛달빛도 많고 사랑하는 부부도 많고 아무래도 이제 가족 단위로 많이들 오신 것 같은데 가족분들이 다 같이 듣기 좋은 노래가 또 유독 시크릿이 많잖아요. 그렇죠. 남녀노소 가리지 않는 그 엄청난 인기 많았던 두 곡이 있는데 혹시 두 곡 세트로 기억나시는 분? 약간 좀 부끄러운 노래 있잖아요. 부끄러운 노래. 여기 안 떴네. 잠시 하늘을 내려다봐요. 마음속에 한번 펼쳐볼까요? 자,
그 샤이보이가 있고요. 네네. 샤이보이랑 별빛 달빛을 이어서 들려드릴 텐데, 이 노래를 알고 계시는 분들이 계시겠죠? 다행이다. 너무 좋다. 자, 그럼 저희 신나게 샤이보이랑 별빛 달빛 들려드릴 테니까 다 같이 즐겨주세요. Let's go.
그냥 다 같이 할 때마다 반응이 너무 뜨거워서 제가 계속 유도를 하게 되는데요. 자, 여러분 제가 마돈나 첫 곡부터 소리 질러 이때 네. 이 반응이 어떤지 벌써 감이 오거든요. 아 근데 이 안동숲 페스타는 정말 남다르다. 남다르다. 네. 그래서 지금 너무 행복한데요. 자 막내 씨 멘트 좀 해주세요. 언니들 물 먹어요. 언니들 많이 지쳐 계시는데 자 우리 여러분 아쉽게도 마지막 한 곡만 남아있어요. 그 대신 우리가 마지막 정말 제일 신나는 곡으로 들려드리고 내려가려고 하는데요. 여러분들이 그렇게 기다리고 기다리시던 사랑은 무브 마지막으로 그럼 마지막 곡이니까 우리 한 2절부터는 다 같이 한번 이제 내려갔다 오는 거 어때요? 좋습니다. 멤버들 모두가 저 환영해 주셔야 돼요. 가면은 기다리도록 하겠습니다. 자 그러면 벌레가 많아가지고 죄송합니다. 크기가 거의 포켓몬이라서 네. 자, 그럼 마지막 곡이니까 여러분 다 같이 꼭 즐겨주셔야 돼요. 뒤에 분들도 다 보이시죠? 사랑 부부 들려드릴게요. Come on, come on, come on, come on. 너 아직 나를 몰라. 얼마나 찾아가는지. 네가 쉽게 본 여자가 아니다. No, no, no. 사랑은 원래 지키는 게 어려워. No, no, no. 아 정말 미치겠다. 왜 줄줄 따라와. 나딴 사람 아니라면 따라와. No, no, no. 근데 어떡해 가끔이라도 흔들려. No, no, no. 있을 때 잘해. 잘해. 남자 많아. 넌 정말 몰라. 한참을 몰라. 사랑은 묵묵 사랑은 묵묵 방심하다가 도망가 사랑해 너 조심해 너 사랑은 움직이는 거야 Come on 떠나마 Come on 이리저리 흔들어내 맘 사랑은 누구 달라 매달릴 땐 언제고 영화 보고 밥만 먹고 헤어져 No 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 여력이 없는 사랑이라 들려봐 No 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 있을 때 잘해 잘해 맘좀 마워 나는 난 정말 몰라 정말 몰라 사랑은 묵묵 너 조심해 너 사랑을 움직이는 거야 Come on Come on Come on 이리저리 흔드는 맘 Yeah Come on everybody 네가 지갑보다 웃게 만돼 사랑하는 여자한테 그러면 돼 내 꿈만 끝이네 내가 꾸짖은데 끝나면 shake it shake it shake it my boy 너 때문에 너무 재밌었다, 그지? 너무 재밌었다. 내년에도 꼭 왔으면 좋겠어요. 여러분 남은 공연도 저기 잠깐만 죄송한데 이분들은 지금 바쁘시기 때문에 앵콜은 제가 마치고 제가 해드릴게요. 그러면 되잖아, 그치? 자, 마지막 인사만 드리고 네. 갈게요. 너무 감사합니다. 결국엔 시크릿이었습니다. 감사합니다. 네, 고맙습니다. 우리 안동 썸머나이트의 두 번째 날, 네, 우리 시크릿과 함께했습니다.
좋았어요? 야.